voice of common people. వెల్కమ్ టు దర్బార్ న్యూస్ కు స్వాగతం. ఈనాటి ముఖ్యాంశాలు. అహోబిలం అడవి ప్రాంతంలో భారీ వర్షానికి కనువిందు చేస్తున్న ప్రకృతి సోయగాలను తిలకించడానికి భారీ సంఖ్యలో తరలి వస్తున్న భక్తులు. మహానంది క్షేత్రంలో ఘనంగా ముగిసిన దేవి నవరాత్రి ఉత్సవాల్లో పూర్ణాహుతి కార్యక్రమంతో ఉత్సవాలు ముగిసినట్టు ప్రకటించిన దేవస్థానం అధికారులు. నంద్యాల పట్టణంలో దేవి నవరాత్రి ఉత్సవాలుగా నిర్వహించిన ప్రత్యేక కార్యక్రమంలో వ్యర్థాలను తొలగించిన మన ఊరు మనగుడి కార్యకర్తలు. వికేంద్రీకరణకు మద్దతుగా నంద్యాల పట్టణంలో ప్రత్యేక ప్రార్థనలు నిర్వహించిన ఎమ్మెల్సీ ఇషాక్ బాషా ముష్రిక్ మైనార్టీ సోదరులు. ఈ నెల 12న మిలాదు నబీ సందర్భంగా నంద్యాల పట్టణంలోని కుబ్రా మసీదులో గోడ పత్రికను విడుదల చేసిన ఇమాముల సంఘం నాయకులు. నల్లమల అటవీ ప్రాంతం అందానికి ప్రసిద్ధి. ప్రకృతి సోయగాలను తెలిసించాలంటే అటవీ ప్రాంతంలోకి వెళ్ళాలి. మనం సాధారణంగా మనకు సుదూర ప్రాంతంలో ఉన్నటువంటి అటవీ ప్రాంతాలను చూస్తూ ఉంటాం, ప్రకృతి జలపాతాలను చూస్తూ ఉంటాం. కానీ మన దగ్గరే మన వద్దే ఉన్నటువంటి అటవీ ప్రాంతంలో సుందరమైన సోయగాలు, ప్రకృతి సోయగాలు, అలాగే ప్రకృతి రమణీయమైనటువంటి జలపాతాలు ఇప్పుడు కనువిందు చేస్తున్నాయి. నంద్యాల జిల్లా అహోబిలం సమీపంలోటువంటి ప్రస్తుతం గత 2 రోజులు కురుస్తున్న వర్షాలతో అహోబిలం ప్రాంతం అంతా ప్రకృతి సోయగాలతో నిండిపోయింది. పచ్చని చెట్ల మధ్య తెల్లగా పారేటువంటి జలపాతాలు ప్రకృతి సోయగాలను, ప్రకృతి ప్రేమికులను ఎంతోగానో ఆకట్టుకుంటున్నాయి. ఒకవైపు దిగువన వీచే గాలి, మరోవైపు జలపాతాల సోయగాలు, అలాగే జలపాతాల జోరు సవ్వడి సైతం ఈ యొక్క ప్రకృతి ప్రేమికులను ఎంతోగానో ఉత్సాహపరుస్తుంది. మరి అహోబిలం ప్రాంతంలో అహోబిలం లక్ష్మీ నరసింహస్వామి గెలిచినటువంటి ఈ ఎగువ అహోబిలంలో నల్లమల అటవీ ప్రాంతంలో గెలిచినటువంటి ప్రకృతి సోయగాలు కళ్ళకు ఎంతో ఆనందాన్ని ఇస్తున్నాయి. ఎంత చూసినా చాలా ఉన్నట్టుగా తనివి తీరా చూసినా మరీ చూడాలనిపించే విధంగా ఉన్నాయి అహోబిలంలోని ప్రకృతి అందాలు, అహోబిలం సమీపంలోని ఈ యొక్క జలపాతం. మరి అహోబిలంలో ఉన్నటువంటి సుందర దృశ్యాలు మీరు చూసి ఆనందించండి. నంద్యాల జిల్లాలో ప్రసిద్ధ పుణ్యక్షేత్రమైన మహానందిలో దేవి నవరాత్రి ఉత్సవం అత్యంత వైభవంగా నిర్వహించడం తెలిపారు ఈవో చంద్రశేఖర్ రెడ్డి, వేద పండితులు రవిశంకర్ అవధాని. ఈ సందర్భంగా 9 రోజుల పాటు జరిగినటువంటి ఈ కార్యక్రమంలో అమ్మవారికి పలు రకాల అలంకరణను, వాహన సేవలు నిర్వహించి తెలిపారు. దేవి నవరాత్రి ఉత్సవాల ముగింపు కార్యక్రమంలో భాగంగా పూర్ణావతి కార్యక్రమం నిర్వహించి ఈ యొక్క విజయదశమి వేడుకలను నిర్వహించినట్టుగా తెలిపారు చంద్రశేఖర్ రెడ్డి. అనంతరం ఈ కార్యక్రమానికి హాజరైన భక్తులు అన్నదాన కార్యక్రమానికి సంబంధించి స్టీల్తో చేసినటువంటి టేబుళ్లను దేవస్థానానికి విరాళంగా ఇచ్చారు. ఈ టేబుళ్లపైనే మహానంది దేవస్థానానికి వచ్చినటువంటి భక్తులకు అన్నదాన కార్యక్రమాన్ని నిర్వహించారు మహానంది దేవస్థానం సిబ్బంది, అధికారులు. Yes,
పండగ వచ్చిన పర్వదినం వచ్చిన ప్లాస్టిక్ వినియోగం మాత్రం మానం. మరి ఇలాంటి సందర్భంలో నేను ప్రస్తుతం విజయదశమి సందర్భంగా నంద్యాల పట్టణంలో పలు ప్రాంతాల్లో ఈ యొక్క విజయదశమి వేడుకలు నిర్వహించారు. వేడుకల సందర్భంగా స్వామి వారు అమ్మవారి దర్శనానికి వచ్చే భక్తులకు తీర్థ ప్రసాదాలలో ప్లాస్టిక్ పెట్టెల్లో ప్లాస్టిక్ కప్పులలో పంపిణీ చేసిన విషయం తెలిసింది. అయితే ప్రస్తుతం విజయదశమి ముగియడంతో ఆ విజయదశమి సందర్భంగా ఆ యొక్క దేవాలయ ప్రాంతాల్లో అన్నదానం నిర్వహించిన ప్రాంతాల్లో ఉన్నటువంటి వ్యర్థ పదార్థాలను తొలగించి పని చేశారు మన ఊరు మన గుడి నిర్వాహకులు. ఈ సందర్భంగా 6వ తేదీన తెల్లవారుజాము నుంచి వర్షం పడుతున్నప్పటికీ ఈ యొక్క వివేకానంద సర్కిల్ మరియు రామాలయం ఆంజనేయ స్వామి దేవస్థానం వద్ద కార్యకర్తలు దాదాపుగా 20 మంది ఈ యొక్క వేస్టేజ్ ను తొలగించి పనిచేశారు. ఈ కార్యక్రమంలో శివకుమార్ రెడ్డి, రామ్ ప్రసాద్ తదితరులు పాల్గొన్నారు. మున్సిపల్ కమిషనర్ గారికి ధన్యవాదాలు తెలిపారు ఈ కార్యక్రమంలో పాల్గొన్న కార్యకర్తలు. నంద్యాల పట్టణంలోని ఐలూరు మండలంలోని మద్రసాల వికేంద్రీకరణకు మద్దతుగా ప్రత్యేక ప్రార్థన నిర్వహించారు వైసీపీ ఎమ్మెల్సీ ఇషాక్ పాషా. ఈ సందర్భంగా ఎమ్మెల్సీ ఇషాక్ పాషా ఆధ్వర్యంలో జరిగిన ఈ కార్యక్రమంలో ప్రత్యేక ప్రార్థన నిర్వహించారు. 3 ప్రాంతాలకు 3 రాజధానులు అవసరమని, అన్ని ప్రాంతాల సమాన అభివృద్ధి చెందాలంటే ఈ యొక్క వికేంద్రీకరణ అవసరమన్నారు ఎమ్మెల్సీ ఇషాక్ పాషా. ఈ సందర్భంగా ఆయన మీడియాతో మాట్లాడుతూ రాష్ట్ర ముఖ్యమంత్రి వైఎస్ జగన్మోహన్ రెడ్డి ప్రతిష్టాత్మకంగా ఏర్పాటు చేసిన 3 రాజధానులకు మద్దతుగా ఈ యొక్క కార్యక్రమాన్ని నిర్వహించడం విదేశం దూరిన విజయానికి సూచికగా మసీదులోని చర్చిలోని ప్రత్యేక ప్రార్థనలు నిర్వహించడం జరిగిందని తెలిపారు ఎమ్మెల్సీ ఇషాక్ బాషా. ఈ కార్యక్రమంలో వైసీపీ కౌన్సిలర్లు, వైసీపీ ముస్లిం మైనార్టీ నాయకులు తదితరులు పాల్గొన్నారు. మహమ్మద్ ప్రవక్త జన్మదినమైనటువంటి సిరాతున్ నబీ సందర్భంగా ఈ నెల 12వ తేదీన ఆర్కే ఫంక్షన్ హాల్లో భారీ ఎత్తున ప్రత్యేక కార్యక్రమం నిర్వహించారు నంద్యాల ఇమాముల సంఘం అధ్యక్షులు. ఈ సందర్భంగా హాఫీజ్ అహ్మద్ బాషా సిద్దికి, హాఫీజ్ ఇంతియాజ్ అహ్మద్ తదితరులు మాట్లాడుతూ ఈ నెల 12వ తేదీన సాయంత్రం నంద్యాల పట్టణంలోని ఆర్కే ఫంక్షన్ హాల్లో మహమ్మద్ ప్రవక్త సల్లాం గారి జన్మదిన వేడుకల్లో భాగంగా సిరాతున్ నబీ సల్లల్లాహు అలైహి వసల్లం వారి బహిరంగ కార్యక్రమాన్ని నిర్వహిస్తున్నారు. ఈ కార్యక్రమాన్ని చూస్తూనే ఉండండి. దర్బార్ టీవీ సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి. మీ చుట్టుపక్కల జరుగుతున్న సమాచారాన్ని మాకు తెలియజేయండి. మీకు సహాయం చేస్తాం, మర్చిపోకండి. దర్బార్ టీవీని సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.